హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇవాళ వీడియో వచ్చేసి ఓల్డ్ మెన్స్ షర్ట్స్ ఉంటాయి కదా, అవి చిన్నపిల్లల ఫ్రాక్ కింద ఎలా కన్వర్ట్ చేసుకోవచ్చు చూపిస్తున్నాను. ఇది మొత్తం నేను హ్యాండ్ సూయింగే చేశానండి. సో ఫస్ట్ ఒక షర్ట్ సెలెక్ట్ చేసుకొని మన దగ్గర ఉన్న బేబీ ఫ్రాక్ ఏమైనా ఉంటుంది కదా, అది దాన్ని బట్టి మెజర్ చేసుకోవాలి. మనకి ఎలాంటి ఫ్రాక్ కావాలో డిజైన్ ముందే డిసైడ్ అయ్యి దాన్ని బట్టి సెంటర్ ఆఫ్ ది షర్ట్లో పెట్టి మనం మార్క్ చేసుకోవాలి ఒక చాక్ పీస్తోని. నేనైతే మా పాప ఓల్డ్ ఫ్రాక్ తీసుకొని ఒక చాక్ పీస్ తీసుకొని మొత్తం మార్క్ చేసుకున్నాను. మార్క్ చేసుకొని నేను ఇలా కట్ చేసుకున్నాను. సో కట్ చేసుకున్న తర్వాత బాటమ్ పార్ట్ ఉంది కదా, కింద పార్ట్, అన్ని హ్యాండ్తోనే అలా కుట్టాను అనమాట. అలా కుట్టి మొత్తం అంతా ఒక దగ్గర గ్యాదర్ చేస్తే మనకి చిన్న ఫ్రిల్స్ లాగా వస్తాయి. సో అలా జాగ్రత్తగా స్టిచ్ చేసాను. మొత్తం హ్యాండ్తోనే స్టిచ్ చేశాను. మన దగ్గర సూయింగ్ మెషిన్ ఉంటే సూయింగ్ మెషిన్తో కూడా స్టిచ్ చేసుకోవచ్చు. సో అలా చేసి మొత్తం అంతా గ్యాదర్ చేయాలి. సో చూసారు కదా, ఒక సైడ్ నేను కుట్టిందంటే ఒక సైడ్ కుట్టిన తర్వాత గ్యాదర్ చేసింది. సో మొత్తం మనకి ఎంత ఫ్రిల్ కావాలో చుట్టూతా కుట్టేసి అలా గ్యాదర్ చేసేసుకోవాలి. అండ్ పైన నెక్ పార్ట్ దగ్గర, షోల్డర్స్ దగ్గర హ్యాండ్తోనే నేను కుట్టేసుకున్నాను. సో ఆ తర్వాత బాడీ పార్ట్ అండ్ బాటమ్ పార్ట్ అటాచ్ చేసుకోవాలి. మనకి షర్ట్కి పాకెట్ వస్తుంది కదా, పాకెట్ కూడా రిమూవ్ చేసేసుకోవాలి జాగ్రత్తగా. సో ఇది నేను మొత్తం ఫ్రాక్ మొత్తం కుట్టేశాను హ్యాండ్తోనే. కుట్టేసిన తర్వాత మీకు అది అటాచ్ చేసాక చూపిస్తున్నాను. తర్వాత మనం దీని మీద మనం పర్ల్స్ కానీ కుందన్స్ కానీ ఏమైనా పెట్టుకోవచ్చు. పాకెట్ పార్ట్ ఉంటుంది కదా, అది కూడా మనం వేస్ట్ అవ్వకుండా ఇలా బో చేసుకోవచ్చండి. ఇలా బో కింద చేసుకున్నాను. అదేంటంటే బాగా ఫోల్డ్స్ పెట్టుకొని నీట్గా సెంటర్లో దారంతో కట్టేసుకొని నీడిల్తో మనం ఒక పక్క మనకి ఎక్కడ కావాలంటే అక్కడ స్టిచ్ చేసేసుకోవడమే. సో నేను పైన పెట్టాను, పర్ల్స్ కూడా అటాచ్ చేశాను. మా పాపకు వేసి చూపిస్తున్నాను మీకు. అండ్ అలా బెల్ట్ ఏమైనా పెట్టుకుంటే మనకి చాలా నీట్గా ఉంటుంది. కింద బూట్స్ ఉంటాయి కదా, బూట్స్ వేస్తే చాలా బాగుంటుంది చిన్నపిల్లలకి ఇలాంటి ఫ్రాక్స్. సో ఈ ఐడియా మీకు ఎలా అనిపించిందో నాకు తప్పకుండా కమెంట్ సెక్షన్లో చెప్పండి. ఏమైనా మన ఓల్డ్ షర్ట్స్ ఉంటాయి కదా, కాలర్ దగ్గర ఎలా పాడైపోయినవి ఏమైనా ఉంటే మనం ఇలా కన్వర్ట్ చేసుకోవచ్చు. సో మీకు ఎలా అనిపించిందో నా కమెంట్ సెక్షన్లో తప్పకుండా షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ.